เปิดกล้องไว้แล้วนะ ได้แล้วครับตัวหนึ่ง นี่ นั่น เบิ่งตัวนี้ของไงพี่น้อง ของคุณยายไทย เนี่ย หมวกไหม หมวก หมวก หมวกออก ออก หมวก หมวก เอาไงวะ มีตัวเขียดบ่ ของไงเด้อพี่น้อง ขี้ดินพังลง โอ้ โอ้โห ตัวใหญ่เลย เบิ่งพี่เฮาเด่นโซเขียดครับพี่น้องครับ เขียดครับ นั่น ได้แล้ว ได้แล้วครับ อีโม่ครับ กดกล้องบ่ทัน เดี๋ยวเด้อ เดี๋ยว เขียดอีโม่ครับ เขียดอีโม่ เขียดอีโม่ครับพี่น้อง เต็มยังออก อ่ะ ได้แต่ดีนั่น โอ้ยครับ มาว่าหันครับผมพี่น้อง แปดเก้าตัว เจ็ดแปดตัวเดี๋ยวดิ 18 ตัว ก็ได้ปนแล้วครับ ได้จักปนกันยังไข่เด้อพี่น้องเอ้ย จักปนกันยังไข่ครับผม เออ ออกกำลังกายแขนครับ ไข่ก็นั่งทับดากอยู่ซื่อครับ เบิ่งไปนำกันครับ เอาเกลือ โอ้ ใส่ ใส่ไป โอ้ โต คุณยายไพได้แล้วครับ คุณยายได้แล้วหนึ่งตัว ยายไพมาแล้ว คุณยายได้สี่ตัวแล้วนะ เราก็ได้เจ็ดแปดตัวแล้วนะ ห้าตัว เพิ่นได้ห้าตัว เพิ่นว่าสี่ตัว โศกอันนั้นขี้เก่าไปสิล่ะครับผมพี่น้อง มันก็บางหม่องโศกกายไปนะครับ กับเพิ่นก็ยังอยู่ในบ่อคือเก่าครับ ได้ง่าย อยู่ในบ่อได้ง่ายคือเก่า ตัวบักใหญ่หนึ่ง ตาผมก็แห้งก็ดี ตัวบักใหญ่พี่น้องครับ โอ้ พี่น้อง เต้นไปแล้ว เต้นไปแล้ว นี่ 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 ก็มืดแท้ มืด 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 พี่น้อง มืด มืด ตัวบักใหญ่นะครับ ออกตัวนี้ครับพี่น้อง นั่น ตัวเขียดอีโม่ครับพี่น้อง เอาบ่บ่อย ไม่ใส่ของ เอา เต้นไปหันพี่น้อง นั่นได้จุดต้นหน้าเจ้าเมียนบ่ โอ้ นั่น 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 เอ้ ว้าว เป็นไงบ้าง ตัวบักใหญ่นึงพี่ คุณยายไพเพิ่นโศกเห็นครับ มันนี่มันเต้นออกมา คุบไปคุณยายไพครับ นี่ ปื๊ด ตัวนี้ เป็นไงแท้ เป็นไงเลย ตัวนี้ตัวใหญ่เลย เขียดยายไพ โอ้ ดีแท้ลูกเต้าคุบให้ โอ้ย สับปากมัน บ่ได้สับ ครับ ตัวบักใหญ่ บ่ ลิ้นมันออกซื้อ รสชาติ เอาปลานี่แหละ ตัวใหญ่มันอยู่เลิก ปลา โอ้ มีตัวใหญ่คุณยายไพ ได้อีกแล้ว นี่ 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 นั่น นั่น เดี๋ยว เดี๋ยว นี่ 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 ทำมัน ใช่ นั่น นี่ ทำมันจังได๋ บ่แม่นทำเขียดบ่ ทำเขียด เออ ตัวนี้ก็ทำมันอยู่นี่ นี่ทำมันอยู่นี่ ตัวนี้มันอยู่ใกล้ๆ เอา ก็อยู่ใกล้ๆกัน ปื๊ด พี่น้อง เขียดคุณยายไพ มันอยู่ใกล้กันยังวะ แม่ โซ ดับโซ ดับโซ ใส่ เบิ่งดีๆ ดีๆ เออ ยันบาทเดียวหลุดมือได้นี่ โอ้ หลายตัวแล้วตัวนี้ ว้า ทันเฮาแล้วอ้าย คุณยายไพทันเฮาแล้ว ตัวแล้วเด้อ อยู่ใต้ทึมครับพี่น้อง ก็เลยสีครึมๆแน่ครับผมพี่น้อง แสงบ่ได้ครับ นั่งในทึม เป็นแฟน ทึมบวก บวกน้ำมันแห้งลง กบเขียดมันซน มาก็เรื่อยๆ นั่งดีปาน านก้นมัน โอ้ ผู้ใหญ่ไทยได้หลายตัวเลย ยายไพได้แต่ตัวใหญ่ เดี๋ยวมาลุ้นนำกันอีกครับผม เห็นหมูไปหัน ลงหัน ลงหัน เห็นปะ นี่ครับ ยายไพสุก เดี๋ยวดึงออกมา เต็มเอาไว้เต็มคือมันคือบ่คูบเต็ม เดี๋ยวให้ของคุณยายไพก่อนแล้วสิไปล้มตาย ยายไพแซงเขาเราได้นี่ แซงแล้ว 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 เจ็ดแปดแต้มแล้ว แซงบ่าวบอยกับพี่ห้อยดินแล้ว คุณยายไพผู้เดียว มันอยู่นั่นสีข้าวโพดดอกมันอันนั้น โอ้ย อยู่ในต้นไม้เนาะ โอ้ย หางออกหางเสียด มันออกหากินมันมาสุก ข้างหลัง ข้างหลัง แม่อยู่ข้างหลัง นี่ ติม ติม ยับออก ยึดได้บ่ เพราะว่าบ่ได้ นี่ หนึ่งตัวครับ เจดีโมตาเปียกหนึ่งตัว คุณยายไพคือพอดีแท้ โอ้ย กายเขาแล้ว โอ้ ได้อีกตัวดี ยายไพกายเขาแล้ว ใส่นี่สองสามตัวคุณเลย สี่แล้ว เนาะ แอบมันมาเด้อปู่เอ้ย ย่าเอ้ย เอานี่ยังมาให้กินหมู บ่มีไห้มื้อนี่ก็มี ยังไง เครียดบ่เลย หึ แม่นปะล่ะ ตัวเจ้าของบ่ มันแม่นงาไม้มันเด่นมาบ่ นี่ โอ้ นั่น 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 แม่นอีหลี ไม้จังได้ เขียดกระถัก เขียดอีโม ครับ ได้แล้ว มึงดู เขียดอีโมตาเปียก เขียดอีโมตาจอมท่านนู่น หาอยากหากินกันไปครับพี่น้องครับ โอ้ย โผล่มาหากันเนี่ย หม่องอี้ติมยืนอยู่กลางๆ ระหว่างคุณยายไพกับพี่ห้อยดินครับพี่น้อง ระหว่างคุณยายกับคุณพี่ครับ ใครจะได้ก่อนกันนะครับ ใครจะเจอ ผู้ใดสิเป็นพระเอกนางเอกครับ ผู้ใดจะเป็นพระเอกนางเอกครับ วันนี้ครับ ลุ้นๆ ครับผม ตื้อดื้อ ของนางเราอยู่หันเก้ พักยก พักยก ปวดกราบแขน เต็ม โอ้โห โอ้โห นี่ นั่น โอ้ ห้อยดินได้อีกแล้ว เออ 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 ทันบ่เนาะ ทันไหม ได้บ่ ได้ไหม โว้ย เจ๊ก กบเขียด เอาเป็นเขียดอีโม กบเขียดจริงๆ มันอีโม นึกว่าจะได้หนึ่งแต้ม แต่ว่า ติดห้อยดินได้อีกแล้วครับ โอ้ ตัวบักใหญ่หนึ่ง ตัวบักใหญ่ครับ สุล่ะ ใช่ ลองเบิ่งกันแน่ พุ่นนะครับ ตัวบักใหญ่เลยพี่น้อง ตัวใหญ่ๆ เลย สุกแล้วนี่ หมดแซ่ คือนั่นละ คือไม้นั่นละ ไม้ใหญ่ๆ ตรงสุดน่ะ นี่บ่ เออ นี่มันไปสูดมันแล้ว เออ วางไม้เออ ลงนั่นละ โอ้ย อันนั้นมันอัน ตัวนี้ไงเด้ เห็นแต่คางพี่น้อง เห็นแต่คาง เห็นแต่คาง เห็นแต่คางพี่น้อง เห็นแต่คางนี่ เห็นแต่คาง เออ บ่ถนัดแหม อ้าย อ้ายบ่ถนัดแหม มันอยู่ในนี่แหละ บ่ทันได้ ข่อยบ่ทันได้คุบได้อยู่เด้นี่ นี่ ค่อยๆ เปิดนี่ออก เปิดใบไม้อันนี้ออก นี่ นี่ หญ้าเขียวๆ นี่ออก นี่ เนี่ย เนี่ย เออ นั่น นั่น นั่นน่ะ เห็นแต่ขา นี่ เห็นแต่ขา นี่ นั่น ว้าว โอ้ ตัวบักใหญ่เลยพี่น้อง คุบน้ำ เอาดินคุบน้ำเมื่อกี้นี่ เอาอันนี้ออกนะนี่ ได้แล้ว ได้แล้วครับ นี่ละนี่กระเทียดนั่น ได้แล้วบ่แม่ ยายไพคุบแล้วครับ โอ้ ตัวใหญ่ ได้เลย ได้บ่แม่ เป็นยายไพคือพ้อดีแท้ โอ้ ตัวบักใหญ่หนึ่ง เขียดอยู่หมู่นี้มีตัวใหญ่ครับผมพี่น้อง ได้แล้ว แถวนี้สองแต้มแล้วพี่น้อง บรรยากาศข้างหนองครับ โอ้ย ข้างห้วย ข้างหนอง ข้างคลอง พี่ครับผม ยังไหม เนี่ย คือเปล่า โอ้ พี่น้อง บรรยากาศครับผม น้ำใสๆ ครับ เรือกำลังสีเขียวเข้ากับป่า ไอ้อิหยังเกาะ ป่าผือบ่ บรรยากาศงามๆ ครับผม บรรยากาศธรรมชาติ แถวห้วยแถวหนองครับ ทีมงานนะครับผม บ่าวบอย แดนดินถิ่นอีสานนะครับ แล้วก็พี่คนถิ่นอีสานครับ มื้อนี้ฝากต้อนพี่น้อง เป็นวิถีชีวิตคนอีสานบ้านเฮานะครับ มาหากบหาเขียดแล้วครับผม พี่น้อง หากบง่ายเขียดง่ายครับ ก็ได้ไปอยากไปกินครับ ได้เท่าไหร่ก็เอาครับผมพี่น้อง แม่เอาหยังนั่น คุณยายไพเก็บยอดผักแว่น คุณยายไพเก็บยอดผักแว่นมากันครับพี่น้อง น้องบอยได้แล้วครับ แม่นบ่ เปิดกล้องไว้แล้วนะ ได้แล้วครับตัวหนึ่ง นี่ เบิ่งตัวนี้ของไงพี่น้อง ของคุณยายไพ เนี่ย เอามือออกไหม เอามือออก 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 เอาไง เนี่ย เอามือออกไหม มันบ่เต้น พี่น้องเห็นบ่ครับนี่ มีตัวเขียดบ่ ของไงเด้อพี่น้อง ขี้ดินพังลง โอ้ โอ้โห ตัวใหญ่เลย โอ้โห แม่เปลี่ยนกันอ่ะ จะใส่ละแม่ จักน้ำแล้ว มันก็สิหมดสิเดียวตัว นี่ดิ มันสิไปได้แสนบาท เดี๋ยวดินทวนๆ อยู่ เดี๋ยวดินทวนๆ อยู่นะ จะได้กันเพื่อนเหรอ นี่ ได้ มันสิไปใส่มันแสนบาทนี่ บ่ได้เงิน ของคุณยายไพครับ นี่ของบ่าวบอยครับ เอาคุณยายไพเอาตัวนี้ มาตัวได้ก็ได้ ตัวบักใหญ่ เลย ได้ โอ้ย เบิ่งพี่น้อง หมองคนเขาไงครับ แห้งครับ เนาะ โอ้ มาดูนำกันครับ หนึ่ง อีกสองแสนละ ครับผม ได้พอปนอยู่ด้วยครับพี่น้องมื้อนี้ครับ หาเขียดจากได้คนละปนหนึ่งก็เอาครับของพี่น้องมื้อนี้ ฝนมันตกคุ้มใส่นะครับ เขียดกะ เพราะว่า ก็สิได้ออกเมือบ้าน เพราะว่ามีเวียกอยู่ครับผมพี่น้อง เวียกบ้าน กะ ครับ ชวนกันมาหากินจะข้าวครับ อย่างน้อยๆ กะได้ผู้ละปนก็ยังไคครับผมพี่น้อง ครับ ตัวเพิ่งว่าบ่ ได้คนละปนก็ยังดี ก่อนสิออกเนี่ยพี่น้องผม ลมเย็นเย็นครับพี่น้องผม ลมเย็นสบาย มาเฮ็ด กินยา เดี๋ยวจะเมื่อยก่อน จะเมื่อยก่อนครับผมพี่น้อง จั่งสิไปหาอีกผู้ละ 10 ตัว อีกผู้ละ 10 ตัวครับ มึงได้ปนไป โอ้ ได้ปนแล้วครับ เออ ได้อยู่ ได้ปนแล้ว ได้ปนแล้วครับพี่น้อง นี่ครับ ครับ นี่กะปนอิ่มแล้วเด้พี่น้องผม ครับผม คุณยายไทยครับ เตรียมไว้ในกอหญ้า คือมีกอหญ้าแม่ เจ้าคือเอากอหญ้าใส่ ปื๊ด คุณยายไพก็ได้หลาย ได้อยู่ ให้ปน ผู้ละปนเลย ผู้ละปนเหรอครับผม ขอบคุณพี่น้องที่ติดตามนะครับ เป็นกำลังใจให้บ่าวบอย แดนดินที่อีสานเด้อนะครับผม แล้วก็พี่ห้วยดินที่อีสานครับ ครับผมครับ บรรยากาศดีๆ ครับพี่น้อง คุณยายไพ คุณยายไพนั่งโศก โศก บ่ท้อถอย เมื่อยแล้วพี่น้องเอ้ย เมื่อยครับ นั่งพัก มันออกคือมันใจวุ่น จักหน่อยกะสิออกเมือแล้วครับผมพี่น้อง ขอบคุณพี่น้องที่ติดตามรับชมเป็นกำลังใจ อย่าลืมกดไลค์กดแชร์เด้อครับผม ครับผม หากมักและชื่นชอบวิถีชีวิตของคนอีสานบ้านเฮา หาอยากหากินแบบนี้ครับ เมื่อตายก็สิบ่เกิด เพิ่งอยากนอน เดี๋ยวเอาไว้คลิปหน้าพบพ้อกันใหม่ครับผม ครับ ร่ำรวย ผม สุขภาพแข็งแรง สวัสดีครับ สวัสดีครับ บ๊ายบาย นั่งอยู่นี่ก็สิเด็ดปึ้งออกแล้วเนาะ